రాష్ట్రంలో జగన్ ప్రభుత్వం వచ్చాక గత 4.5 సరుకు రవాణా రంగం కోలుకోలిని దెబ్బతింది. త్రైమాసిక పన్నులు 30%, హరిత పన్నును ఏకంగా 134 రెట్లు పెంచేసింది. రాష్ట్రంలో సరుకు రవాణా లారీలు నడిపితే నడపండి, లేకపోతే మానేయండంటూ వైకాపా ప్రభుత్వం కఠినంగా వ్యవహరిస్తోంది. ఈ రంగంపై లక్షలాది కుటుంబాలు ఆధారపడి బతుకుతున్నా సర్కారుకు చీమ కుట్టినట్లు కూడా లేదు. దెబ్బకి ఇక లారీలు తిరగవేమో అన్న భయం అన్ని వర్గాలలో పట్టుకుంది. 2 ఏళ్ల పాటు కోవిడ్ ప్రభావం, పెరిగిన డీజిల్ ధరలు, ఏటా పెరుగుతున్న టోల్ ఛార్జీలతో సరుకు రవాణా రంగం కష్టాల సుడిగుండంలో చిక్కుకుంటే పుండు మీద కారం చల్లినట్టుగా వైకాపా ప్రభుత్వం సైతం పన్నుల రూపంలో వడ్డిస్తోంది. దీంతో రాష్ట్రంలో ఉన్న 4.50 లక్షల సరుకు రవాణా వాహనాల్లో అధిక శాతం యజమానులు ఇప్పటికే ఈ రంగాన్ని వదిలేసే పరిస్థితికొచ్చారు. కొత్తవాళ్లు కనీసం ఇటువైపు చూసే సాహసం కూడా చేయడం లేదు. మన రాష్ట్రంతో పోలిస్తే లీటరు డీజిల్ ధర కర్ణాటకలో 11, తమిళనాడులో 5, ఒడిశాలో 3 రూపాయలు తక్కువగా ఉంది. ఏపీలో అదనపు పన్నులతో పాటు అధిక డీజిల్ ధరలు భారంగా మారాయి. ఫలితంగా ఆ ప్రభావం నిత్యావసర తదితర సామాగ్రిపైన పడుతూ ప్రజలను ఆర్థికంగా మరింత సంక్షోభంలోకి నెట్టేస్తోంది. రాష్ట్రంలో ప్రస్తుతం సరుకు రవాణా వాహనాలకు అమలు చేస్తున్న వివిధ పన్నులు, బీమా తదితరాలు కలిపి ఓ లారీ యజమాని ఏటా 1 లక్ష పైనే వెచ్చించాల్సి వస్తోంది. 12 ఏళ్లు దాటిన 14 టైర్ల లారీ ఉన్న యజమాని త్రైమాసిక పన్నుల కింద ఏడాదికి 53,000, హరిత పన్ను కింద 26,800, నేషనల్ పర్మిట్ రుసుము 17,000, థర్డ్ పార్టీ బీమా 50,000 కలిపి మొత్తం 1,46,000 ఖర్చు చేయాల్సిన పరిస్థితి నెలకొంది. 7 ఏళ్లు దాటిన వాహనాలకు ఏటా హరిత పన్ను కింద గతంలో 200 రుసుం విధించేవారు. కాలం చెల్లిన వాహనాల సంఖ్యను తగ్గించే ఆలోచనతో హరిత పన్ను పెంచేలా కేంద్రం ఇటీవలే వీలు కల్పించింది. దీనిని జగన్ ప్రభుత్వం అవకాశంగా తీసుకుని 7 ఏళ్లు దాటిన వాహనాలను 3 రకాలుగా విభజించి హరిత పన్ను విధించింది. సరుకు రవాణా వాహనాలకు హరిత పన్నుగా కర్ణాటకలో ఏడాదికి 200, తమిళనాడులో 500 మాత్రమే అక్కడి ప్రభుత్వాలు వసూలు చేస్తున్నాయి. తెలంగాణలో లారీ యజమానుల సంఘం విజ్ఞప్తితో అక్కడి ప్రభుత్వం పన్ను విషయంలో కాస్త వెనక్కి తగ్గింది. ఏపీలో మాత్రం ఇటువంటి ఉపశమనాలేవీ కల్పించలేదు. ప్రభుత్వం ఏమాత్రం కనికరం చూపకుండా గత మే నుంచి త్రైమాసిక పన్ను పెంపును అమల్లోకి తీసుకొచ్చింది. ఇలా ఏటా 200 కోట్ల మేర భారం వేసింది.